ఈ 5 గవర్నమెంట్ యాప్స్ తప్పకుండా మీ ఫోన్లో ఉండాలి. ఫస్ట్ ఆధార్ యాప్. ఇప్పుడు ఆధార్ కార్డ్ డౌన్లోడ్ చేయాలి, మొబైల్ నెంబర్ చేంజ్ చేయాలి, అడ్రస్ చేంజ్ చేయాలి, ఆధార్ కార్డ్ రిలేటెడ్ అన్ని చేంజెస్ ఈ యాప్లో అయిపోతాయి. 2 ఉమాంగ్ యాప్. ఇప్పుడు మీరు పెన్షన్ అప్లై చేయాలి, లేకపోతే రేషన్ కార్డ్ అప్లై చేయాలి, పాస్పోర్ట్ అప్లై చేయాలి, లేదా బర్త్ సర్టిఫికేట్లో చేంజెస్ చేయాలి, A to Z ఇట్లాంటివి అన్ని గవర్నమెంట్ సర్వీసెస్ ఉమాంగ్ యాప్లో అయిపోతుంది. 3 మై స్కీమ్ యాప్. ఈ యాప్ డౌన్లోడ్ చేసుకొని నువ్వు ఏ స్టేట్, నీ ఏజ్ ఎంత, నువ్వు ఏం చేస్తున్నావు అన్ని డీటెయిల్స్ కనుక ఎంటర్ చేసినావు అనుకో, నీకు సపరేట్గా గవర్నమెంట్ నుంచి స్టేట్ నుంచి ఏం ఫ్రీ స్కీమ్స్ ఉన్నాయని చెప్పి నీకు అక్కడ కనిపిస్తుంది. అండ్ 4 సంచార్ సాథి యాప్. ఇప్పుడు నీ ఫోన్ పోయింది, కంప్లైంట్ ఇవ్వాలి, లేదా ఫోన్ దొరికింది, బ్లాక్ చేయాలి, వేరే వాళ్ళ దగ్గర ఉంది, మొత్తం ఇవన్నీ మీకు సంచార్ సాథి యాప్లో దొరుకుతుంది. 5 డీజీ లాకర్. నీ గవర్నమెంట్ ఐడీలు ఆధార్, పాన్, లైసెన్స్ అన్ని గవర్నమెంట్ ఐడీలు ఈ డీజీ లాకర్లో పెట్టుకోవచ్చు. నువ్వు పోలీస్ స్టేషన్కో లేకపోతే గవర్నమెంట్ ఆఫీస్కో బ్యాంక్కి పోయినావనుకో సీదా ఈ డీజీ లాకర్ నుంచి చూపించవచ్చు. ఎందుకంటే ఇది గవర్నమెంట్దే, ఆల్ ఓవర్ ఇండియా యాక్సెప్టబుల్.